الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލާ އިލާހަ އިއްލައްލާހު އަށްޓަކާ މުޅި ދުނިޔެ ޚަލްޤު ކުރެއްވި. މި ކަލިމައަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނާ ޖިންނީން ޚަލްޤު ކުރެއްވި. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ބޭކަލުން ފޮނުއްވާ، ފޮތްތައް ބާވާލައްވާ، ސުވަރުގެޔާ ނަރަކަ ލައްވަވާ، މި ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ވަނީ ލާ އިލާހަ އިއްލައްލާހު މި ކަލިމައަށްޓަކާ. އެހެންމަ މި ކަލިމައިގެ މަތިވެރިކަން މުޅި މި ކާއިނާތު، މުޅި މި ދުނިޔެ، އަދި ކޮބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީޒާނު، ޤިޔާމަތްދުވަހަކުން އަޅުގަނޑުމެންގެ ހުރިހާ ޢަމަލެއް ކިރާލެވޭ މީޒާން، މަޙްޝަރު މައިދާން، ޤިޔާމަތްދުވަސް، މި ހުރިހާ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާ ލައްވަވާފަ ވަނީ ލާ އިލާހަ އިއްލައްލާހު މި ކަލިމައަށްޓަކާ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވޭ، شهد الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެކިވެ ވޮޑިގަންނަވައި. لا إله إلا هو، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އިލާހަކު ނުވާކަމަށް. والملائكة، އަދި މަލާއިކަ ބޭކަލުން ވެސް ހެކިވެ ވަޑައިގަންނަވައި. وأولو العلم، އަދި ޢިލްމުވެރިން ވެސް، ޢިލްމުގެ އަހުލުވެރިން. މިތަނުގަ ތަފްސީރު ޢިލްމުވެރިން ބަޔާން ކުރައްވާ، މިތަނުގެ ޢިލްމުގެ އަހުލުވެރިންނަކީ އެއީ ނަބީ ބޭކަލުންނޭ ވެސް، ރަސޫލު ބޭކަލުންނޭ ވެސް. ދެން ޢާއްމު ގޮތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ އިޚްލާޞްތެރި ހުރިހާ ޢިލްމުވެރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙްދާނިއްޔަތަށް ހެކި ދެއްވާ، ހެކިބަސް ދެއްވާ. قائما بالقسط، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ޚަލްޤުތަކުން ލައްވަވާފަ ވަނީ ޢަދުލުވެރިކަމުގެ މައްޗަށޭ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޚަލްޤުތަކުން ބަލަހައްޓަވަނީ ޢަދުލުގެ މަތީގަ. لا إله إلا هو العزيز الحكيم، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެ އިލާހު ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އެހެން އެއްވެސް އިލާހަކު ނުވާ، އަލްޢަޒީޒް، ގަދަފަދަވަންތަ، ޢަޒީޒުވަންތަ، އަލްޙަކީމް، އަދި ޙަކީމްވަންތަ އިލާހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކަލިމަ، ލާ އިލާހަ އިއްލައްލާހު، ކީރިތި ޤުރުއާނުގަ ތަކުރާރު ކުރައްވާފަވޭ. މި ކަލިމާގެ މަތިވެރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވޭ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޞްފުފުޅު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ތަޢުރީފް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަފްސު ތަޢުރީފް ކުރައްވާ، އަޅުގަނޑުމެންނަށް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތައް ބަޔާން ކޮށްދެއްވާފަވޭ މި ކަލިމަ ތަކުރާރު ކުރެވުމަށްފަހު. އަލްޙަޝްރު ސޫރަތުގެ 22 ވަނަ އާޔަތުން ފެށިގެން 24 ވަނަ އާޔަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަން ބަޔާން ކުރައްވާފަވޭ، ތަކުރާރު ކުރައްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙްދާނިއްޔަތު ތަކުރާރު ކުރައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ލިބިވޮޑިގެންވާ ބައެއް މަތިވެރި ސިފަފުޅުތައް ބަޔާން ކުރައްވާފަވޭ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، هو الله، އެއީ ﷲ އޭ. هو الله، އެއީ ﷲ އޭ. الذي لا إله إلا هو. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔާ ބައިވެރިޔަކު ނުވަތަ ޙައްޤު ގޮތުގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އެހެން އެއްވެސް އިލާހަކު ނުވެޔޭ. عالم الغيب والشهادة. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ވަންހަނާވެފަވާ ތަނާ، ޣައިބާ، ޙާޟިރާ، ހުރިހާ އެއްޗެއް މޮޅަށް ދެނެވޮޑިގަންނަވާ އިލާހު. هو الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ރަޙްމާނުވަންތަ، ރަޙީމްވަންތަ އިލާހު. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، هو الله، އެއީ ﷲ އޭ. الذي لا إله إلا هو. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އެހެން އެއްވެސް އިލާހަކު ނުވެޔޭ. الملك، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ރަސްވަންތަ އިލާހު. القدوس، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ހުސް ޠާހިރުވެވޮޑިގަންނަވާ ޠާހިރުވަންތަ އިލާހު. السلام، ހުރިހާ އުނި ސިފަތަކަކުން ދުރުވެގެންވާ އިލާހެއް. المؤمن، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަމާންކަން އަޅުގަނޑުމެންނަށް ދެއްވާ އިލާހެއް. المهيمن، އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ބަލަހައްޓަވާ އިލާހެއް. އަލްޢަޒީޒް، ޢަޒީޒުވަންތަ ގަދަފަދަވަންތަ އިލާހެއް. އަލްޖައްބާރު، ޖައްބާރުވަންތަ ގަދަފަދަވަންތަ އިލާހެއް. އަލްމުތަކައްބިރު، ކިބްރިޔާވަންތަކަން ލިބިވޮޑިގެންވާ އިލާހެއް. ސުބްޙާނަﷲ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުސްޠާހިރު ވޮޑިގަންނަވައޭ. عما يشركون، އެ މުޝްރިކުން ކުރާ ޝިރުކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުސްޠާހިރު ވޮޑިގަންނަވައޭ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނެއްކާވެސް ތަކުރާރު ކުރައްވާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅު ބަޔާން ކުރައްވަނީ، لا إله إلا الله މި ކަލިމަ ތަކުރާރު ކުރައްވާ. هو الله، އެއީ ﷲ އޭ. الخالق البارئ المصور، އެއީ ޚަލްޤު ކުރައްވާ، ނެތުމުގެ ތެރެއިން ޚަލްޤު ކުރައްވާ، އަދި ތަޞްވީރު ކުރައްވާ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ. له الأسماء الحسنى، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިވެތިވެގެންވާ ނަންފުޅުތަކެއްވެޔޭ. يسبح له ما في السماوات والأرض، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ތަސްބީޙަ ކިޔަޔޭ ބިމާ އުޑުގަވާ ހުރިހާ އެއްޗެއް. وهو العزيز الحكيم، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ޢަޒީޒުވަންތަ، ޙަކީމުވަންތަ އިލާހެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކަލިމަޔަށްޓަކާ، މި ކަލިމަޔަކީ ކަލިމަތުއް ތައުޙީދު، ތައުޙީދުގެ ކަލިމަ. މި ކަލިމަޔަކީ މި ކަލިމަތުލް އިޚްލާޞް، އިޚްލާޞްގެ ކަލިމަ. މި ކަލިމަޔަކީ ކަލިމަތުއް ތަޤްވާ، ތަޤްވާގެ ކަލިމަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑާ ބިން ޚަލްޤު ކުރައްވާފަ ވަނީ މިކަމަށްޓަކާ. އަޅުގަނޑުމެން މި ހުރިހާ ޚަލްޤުތަކުން މިތަނުގަ، މި ބިމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ވަނީ މި ކަލިމައަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، وما خلقت الجن والإنس إلا ليعبدون. ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިންނީންނާ އިންސީން ޚަލްޤު ނުކުރައްވަމޭ ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުކަން ކުރުމަށް މެނުވީ. ތަފްސީރު ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، ليعبدون މިތަނުގެ މާނަޔަކީ ليوحدون. ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރާ ޙާލުގަ އަޅުކަން ކުރުމަށް މެނުވީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބީ ބޭކަލުން، ރަސޫލު ބޭކަލުން ފޮނުވީ މި ކަލިމައަށްޓަކާ. އެހެން އެއްވެސް ކަމަކަށް ނޫން. ފޮތްތައް ބާވައިލެއްވީ މި ކަލިމައަށްޓަކާ. އެހެން އެއްވެސް ކަމަކަށް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، وما أرسلنا من قبلك من رسول إلا نوحي إليه أنه لا إله إلا أنا فاعبدون. ކަލޭގެފާނުގެ ކުރީގެ ބޭކަލުންނާ ކަލޭގެފާނަށްވެސް ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ނުކުރައްވަމޭ، ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރާ ޙާލުގަ މެނުވީ، ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރުމަށް މެނުވީ. އަދި ތައުޙީދު، ކަލިމަތު ތައުޙީދުގެ ވަރަށް ބައިވަރު ޙަދީޘްފުޅުތަކެއް އައިސްފަވޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވޭ މި ކަލިމާގެ މަތިވެރިކަން މާތްކަން. ބައިވަރު ޙަދީޘްފުޅުތައް. އަޅުގަނޑުމެންނަށް މިކަހަލަ މަޖިލީހެއްގަ ކިޔާލެވޭނީ އެއީ މަދު ޙަދީޘް، ވަރަށް މަދު ޙަދީޘްފުޅުތަކެއް. އާދެ، ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، خير الدعاء دعاء يوم عرفة. އެންމެ މޮޅު ދުޢާއަކީ، އެންމެ ހެޔޮ ދުޢާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ދަސްކޮށްދެއްވަނީ. އެންމެ މޮޅު ދުޢާއަކީ، އެންމެ ހެޔޮ ދުޢާއަކީ، دعاء يوم عرفة. ޢަރަފާތް ދުވަހުގަ މިކުރޭ ދުޢާ. އެންމެ ޢަރަފާތް ދުވަހުގަ، ޢަރަފާތް ދުވަހަށް ޚާއްޞަ ކުރެވިފަވާ، ޢަރަފާތް ދުވަހުގެ ގިނަގިނައިން ޢަރަފާތް ބިމުގަ ތިބޭ މީހުންނަށް އަދި ޢަރަފާތް ބިމަށް ޙާޟިރު ނުވެވޭ މުސްލިމް އަޚުންނާ އުޚްތުން ގިނަގިނައިން ކިޔުމަށް ވާރިދުވެފަވާ ދުޢާއެއް މި ދުޢާއަކީ. މި ދުޢާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޞްފު ކުރައްވާފަ ވަނީ މީ އެންމެ މޮޅު ދުޢާއެއް. މިއަށްވުރެ މޮޅު ދުޢާއެއް ނެތޭ. وخير ما قلت أنا والنبيون من قبلي. އަދި ތިމަން ކަލޭގެފާނާ، ތިމަން ކަލޭގެފާނުގެ އިސްވެދިޔަ ހުރިހާ ނަބީ ބޭކަލުން. ނިކަން ވިސްނަވާ، ހުރިހާ ނަބީ ބޭކަލުން. ތިމަން ކަލޭގެފާނާ، ތިމަން ކަލޭގެފާނުގެ އިސްވެ ގޮސްފަވާ ހުރިހާ ނަބީ ބޭކަލުން ކިޔުއްވި އެންމެ މާތް މަތިވެރި ކަލިމައެއް މި. މިއަށްވުރެ މަތިވެރި ކަލިމައެއް ނެތޭ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، لا إله إلا الله وحده. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އިލާހަކު ނެތޭ. وحده. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތައޭ. لا شريك له. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ބައިވެރިޔަކު ނުވެޔޭ. އެއްފަދަވެގެންވާ އެހެން އެއްވެސް އެއްޗެއް ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތައޭ. له الملك، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ މުޅި މި ކާއިނާތު ވަނީ. މުޅި މި ދުނިޔެ، އެ ދުނިޔެ، ހުރިހާ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ ވަނީ. وله الحمد، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ ހުރިހާ ޙަމްދު ސަނާއެއް ވަނީ. ޢާލަމްތަކުގެ ހުރިހާ ޙަމްދު ސަނާއެއް މި މިލްކުވެވޮޑިގަންނަވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. وهو على كل شيء قدير. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމަކަށް، ހުރިހާ އެއްޗެއްގެ މައްޗަށް ކަށަ ކުޅަދުންވަންތަ ވޮޑިގެންވޭ. ނިކަން ވިސްނަވާ، މި ދުޢާ އަޅުގަނޑުމެން ގިނަގިނައިން ކިޔަންވޭ. މިއަށްވުރެ މޮޅަށް އޮތް ދުޢާއެއް ނެތް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. ވަރަށް އީޒީ، ވަރަށް ފަސޭހަ. އަޅުގަނޑުމެން ނިދަން އަރާ، ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް ނުނިދިގެން އުޅޭ ޙާލަތު އާދޭ. ދެފަރާތަށް ފުރޮޅި ފުރޮޅި އޮންނަން ޖެހޭ ޙާލަތު. އެ ވަގުތުގަ އަޅުގަނޑުމެން މި ދުޢާ ކިޔަންވީ. ބައެއްފަހަރު އަޅުގަނޑުމެން އިންތިޒާރުގަ ލައިނެއްގަ ތިބެންޖެހޭ. އެ ކޮންމެ ތަނަކަށް ދިޔަ ކަމުގަ ވިޔަސް އަޅުގަނޑު މި ދުޢާ ކިޔަންވީ. މިއަށްވުރެ މަތިވެރި ދުޢާއެއް ނެތް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނާ، ތިމަން ކަލޭގެފާނުގެ އިސްވެ ގޮއްސަވާ ހުރިހާ ނަބީ ބޭކަލުން، އެ ބޭކަލުން ކިޔުއްވި އެންމެ މޮޅު ދުޢާއަކީ، دعاء يوم عرفة، ޢަރަފާތް ދުވަހުގެ ދުޢާއެއް. އެއީ މި ދުޢާ، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. އާދެ، މި ދުޢާގެ މަތިވެރިކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާ، من قال لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير، في يوم، މި ދުޢާ، في يوم، ދުވާލެއްގެ މައްޗަށް މީހަކު ކިޔާފި ކަމަށް ވެއްޖިއްޔާ، 100 مرة، 100 ފަހަރު. ނިކަން ވިސްނަވާ، މި ވަރަށް މަތިވެރި މާތް ކަމެއް މި އަންނަނީ. 100 ފަހަރު މި ދުޢާ ދުވާލެއްގެ މައްޗަށް ކިޔާފި ކަމަށް ވެއްޖިއްޔާ، އަޅުގަނޑުމެންނަށް ލިބޭ މަތިވެރިކަން ނުވަތަ ލިބޭ ސަވާބާއި ދަރުމަ މި ބަޔާން ކުރައްވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. كانت له عدل عشر رقاب. އެމީހަކަށް ވެޔޭ 10 އަޅުން މިނިވަން ކުރުމުގެ ސަވާބާއި ދަރުމަ. 10 އަޅުން. 10 އަޅުން މިނިވަން ކުރުމުގެ ސަވާބާއި ދަރުމަ ވެޔޭ މި ކަލިމަ ދުވާލެއްގެ މައްޗަށް 100 ފަހަރު ކިޔާފި މީހަކަށް. އަދި ނިމުނީކީ ނޫން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، وكتبت له 100 حسنة. އެމީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާނޭ 100 ހެޔޮކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ދީލަތިވަންތަ އިލާހު. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެން އިތުރު ކުރައްވާ. މިހާރު 100 މި ލިޔުއްވަނީ. 100 އަނެއްކާ 100 ގުނައިން އިތުރު ކުރައްވާ، 700 ضعف. 700 ގުނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިތުރު ކޮށްދެއްވާ. އެހެން އަޅުގަނޑުމެން ބަޚީލު ނުވެ، ދަހިވެތި ނުވެ، އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް އަޅުގަނޑުމެން ރަޙުމުކޮށް، މި ދުޢާ އަޅުގަނޑުމެން ކިޔަންވީ އަޅުގަނޑުމެންނަށް 100 ހެޔޮކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ލައްވާ. އާދެ، ނިމުނީކީ ނޫން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ومحيت عنه 100 سيئة. އޭނާގެ 100 ފާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާ. އޭނާ ކުރެވިފަ ހުރި ކުށްފާފަތަކުގެ ތެރެއިން 100 ކުށްފާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކަލިމަ 100 ފަހަރު ކިޔާފިއްޔާމު، 100 ކުށްފާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާ. އަދިވެސް ނިމުނީކީ ނޫން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، وكانت له حرزا من الشيطان. މި އަޅުގަނޑުމެން ވަރަށް ބޭނުންވެފަވާ ކަމެއް. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ސުވާލު އަންނަ ކަމެއް މިކަމަކީ. ޝޭހުއޭ ސިހުރު ހާހޫރަ ޖެހިގެންނޭ ނުވަތަ އެސްފީނާ ޖެހިގެންނޭ ހަސަދަވެރިކަން ލައިގެންނޭ. ކިހިނެއްތޯ ހަދަންވީ ސަލާމަތް ނުވެގެންނޭ. އާދެ، މިއޮތީ މި ދުޢާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާ 100 ފަހަރު ކިޔާފި މީހަކު ވެއްޖިއްޔާމު އޭނަޔަށް ޝައިޠާނާގެ ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ސަލާމަތް ކުރައްވައި، ރައްކާތެރި ކުރައްވައި. އޭނަޔަށް ކިއްލާއެއްގެ ގޮތުގަ މި ދުޢާ ވެޔޭ. ކިއްލާއެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުޢާ ލައްވައި. ޝައިޠާނާއަކަށް ކާރިއެއް ނުވެ. ހަސަދަވެރިކަން، ސިހުރު ހާހޫރަ މިއިން އެއްވެސް ކަމެއް ކަން އޭނަ ކަންބޮޑުވާކަށް ނުޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، يومه ذلك حتى يمسي. އެއީ އެދުވަހު އޭނަ ހެނދުނު ކިޔާފި ކަމަށް ވެއްޖިއްޔާމު، އިރު އޮއްސެންދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރައްކާތެރިކަމުގަ އޭނަ އެވަނީ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ولم يأت أحد بأفضل مما جاء به إلا أحد عمل أكثر من ذلك. މި ދުޢާ ކިޔާފި މީހަކަށްވުރެ ރަނގަޅު ކަމަކާއިގެން ނާދޭ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެތަނުގެ މާނައީ ޤިޔާމަތް ދުވަހަކު. ޤިޔާމަތް ދުވަހަކުން އެމީހަކަށްވުރެ ރަނގަޅު މީހަކު ނާދޭ، މަތިވެރި މީހަކު ނާދޭ. ދެން އިސްތިސްނާއެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ގެންނަވަނީ إلا މެނުވީއޭ، أحد عمل أكثر من ذلك. އެއަށްވުރެ، އޭނައަށްވުރެ ގިނައިން ކިޔާފި މީހެކޭ. އެހެންވީމަ މީގެ މާނައަކީ، އޭނަ މިކީ 100 ކަމަށް ވެއްޖެ، އަނެއް މީހާ މިހިރީ 101 ފަހަރު ކިޔާފަ. އެ 101 ފަހަރު ކީ މީހާ އޭނައަށްވުރެ މަތިވެރިވެގެން ވަނީ ޤިޔާމަތް ދުވަހަކު. އެހެން އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކުވެސް މީގަ މިއޮތީ 100 ފަހަރު ކިޔާ ވާހަކަ. އެކަމަކު މި ޙަދީޘުން ދަލީލު ކޮށްދޭ އަޅުގަނޑުމެން ބޭނުން ވަރަކަށް މި ދުޢާ ކީދާނެ. އެ ބޭނުން ވަރަކަށް އެ ގިނައިން ކީ މީހަކު އެ މަތިވެރިވާނެ. އެމަ އެންމެ ގިނައިން ކިޔުނު މީހަކު 200 ކިޔާފިއްޔާމު، އެ ދުވަހުގަ އެންމެ ގިނައިން ކިޔާފަ ހުރި 200 ކިޔާފަ ހުރި މީހާ. އެހެން ވެއްޖާ އެ މީހަކު އެންމެ މަތިވެރި. އަޅުގަނޑުމެން ގިނަ ގިނައިން ކިޔަންވީ މި ދުޢާ. އާދެ، ލާ އިލާހަ އިއްލައްލާހުގެ މަތިވެރިކަން ބަޔާން ކުރައްވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވާ އެހެން ޙަދީޘްފުޅެއްގަ ވަނީ، فإن الله، ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، حرم على النار، ނަރަކަޔަށް ޙަރާމް ކުރެއްވިއޭ، من قال لا إله إلا الله، ލާ އިލާހަ އިއްލައްލާހު ކިޔާފި މީހާ، يبتغي بذلك وجه الله، އޭނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅު އަދާގެން އެ ކަލިމަ ކިޔާފި މީހެއް ވެއްޖެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކަ ޙަރާމް ކުރައްވަނީ. އެމީހަކަށް ނަރަކަ ޙަރާމް. މާނައަކީ ނަރަކަޔަކަށް އޭނަ، ނަރަކަ އޭނަ ގައިގަ ނުހިފާނެ. އަލިފާން ނުޖެހޭނެ އޭނަ ގައިގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވީ ނަރަކަ. އޭގެ މާނައަކީ އެމީހާ ސުވަރުގެ ލިބުނީ. ސުވަރުގެ ވާޖިބުވީ. އާދެ، އެހެން ޙަދީޘްފުޅެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، الإيمان بضع وسبعون شعبة أو ستون شعبة. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ހަމަކަށަވަރުން އީމާންކަން ބެހިގެން ވެޔޭ ބައިތަކަކަށް، ގޮފިތަކަކަށް. އީމާންކަން ބެހިގެން ވެޔޭ ގޮފިތަކަކަށް. އޭގެ މައްޗަކާ، ތިރިއަކާ، މެދަކާ، ހުރިހާ އެއްޗެއް ވޭ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، فأفضلها، އީމާންކަމުގެ އެންމެ މަތީ އެއްޗަކީ، އެންމެ މަތީ ގޮފިގަނޑަކީ، قول لا إله إلا الله. ލާ އިލާހަ އިއްލައްލާހު މި ކަލިމަ. وأدناها، ދެން އީމާންކަމުގެ އެންމެ ދަށް މިންވަރަކީ، إماطة الأذى عن الطريق. މަގުމަތީގަ އޮންނަ މީހުންނަށް އުނދަގޫވާ އެއްޗެއް ދުރުކޮށްލުން. والحياء شعبة من الإيمان. އަދި ލަދުވެތިކަމަކީ އެ ދެމެދުގަވާ އީމާންކަމުގެ ތެރެއިން ހިމެނޭ ބައެކޭ. އަދިވެސް ލާ އިލާހަ އިއްލައްލާހުގެ ކަލިމާގެ މަތިވެރިކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވާފައިވޭ. ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، من كان آخر كلامه لا إله إلا الله دخل الجنة. އެމީހާގެ އެންމެ ފަހުގެ ބަހަކަށް، މާނައަކީ އެމީހާ މަރުވާ ވަގުތު، ލާ އިލާހަ އިއްލައްލާހު މި ކަލިމަ އެމީހެއްގެ ކަލިމަޔަކަށް ވެއްޖެ މީހާ، އެމީހެއްގެ ބަހަކަށް ވެއްޖެ މީހާ، އެމީހެއްގެ އެންމެ ފަހުގެ، އެމީހެއްގެ ދުލުން ބޭރުވާ ބަހަކަށް ވެއްޖެ މީހާ، އޭނަޔަށް ސުވަރުގެ ލިބިއްޖެ. ސުބްޙާނަﷲ. ސުވަރުގެ ލިބިއްޖެ. އެކަމު މި ލާ އިލާހަ އިއްލައްލާހު މަރުމަތީގަ ކިޔަނީ ކޮންބަޔަކަށްތޯ؟ އެ ލާ އިލާހަ އިއްލައްލާހާ ދުރުގަ އުޅުނު މީހަކަށް ކިޔޭނެތޯ؟ އެ ލާ އިލާހަ އިއްލައްލާހު ގޮވާލެވޭ ވަގުތު މިސްކިތަށް ނާންނަ މީހަކަށް އެ ލާ އިލާހަ އިއްލައްލާހު ކިޔޭނެތޯ؟ އެ ލާ އިލާހަ އިއްލައްލާހޭ ކީމަ އޭނަގެ ހަށިގަނޑުން ހީބީހި ނުނަގާ މީހަކަށް އެ ލާ އިލާހަ އިއްލައްލާހު ކިޔޭނެތޯ؟ އެ ލާ އިލާހަ އިއްލައްލާހުގެ ވާ ޝަރުޠުތައް ފުރިހަމަ ނުކުރާ މީހަކަށް އެ ލާ އިލާހަ އިއްލައްލާހު މަރުމަތީގަ ކިޔޭނެތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފަވާ ކަންތައްތަކަށް އަރައިގަންނަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފަވާ ކަންތައްތަކުން ދުރަށް ދުވާ މީހަކަށް އެ ލާ އިލާހަ އިއްލައްލާހު ކިޔޭނެތޯ؟ އޭނަ އޭނަގެ އުމުރުގަ، އޭނަގެ ޙަޔާތުގަ އެ ލާ އިލާހަ އިއްލައްލާހު ތަންފީޒު ކޮށްފަކާ ނުވޭ. ޢަމަލީ ގޮތުން، ޢަމަލީ ގޮތުން އެ ލާ އިލާހަ އިއްލައްލާހު ތަންފީޒު ކޮށްފަވާ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ތައުފީޤު ދެއްވާނެ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ދީލަތިވަންތަ އިލާހު، ރަޙްމާންވަންތަ އިލާހު. ލާ އިލާހަ އިއްލައްލާހަކީ އޭނަގެ މަޤްޞަދު ކަމަށް ހަދާ، އޭނަގެ ދިރިއުޅުމުގެ މޮޓޯ ކަމަށް ހަދާ، އެ ލާ އިލާހަ އިއްލައްލާހު އޭނަގެ ދިރިއުޅުމުގަ ތަންފީޒު ކޮށްފި މީހަކަށް ކިޔޭނެ. ޔަގީނާ އެއްކޮށް. އާދެ، އެއީ ބައެއް ޙަދީޘްތައް އެ ދިޔަ އިނގޭތޯ؟ ބައިވަރު ޙަދީޘްތައް އެބަހުރި. ބައިވަރު ޙަދީޘްތައް އެބަހުރި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ، މި އުއްމަތުގެ މީހުންގެ ތެރެއިން މީހަކު ގެނެވޭނެ ޤިޔާމަތް ދުވަހަކު އޭނަގެ ބައިވަރު ފާފަތައް އެބަހުއްޓޭ، އޭނަގެ ސިޖިއްލާތުތައް ނުބައިކަމުގެ ފަތްތައް ނަގާދާއިރު 99 ފަތް އޮންނާނެ. 99 ފަތް. އޭގެ ހުސް ފާފަތައްވި. ފާފަތައްވި. އޭނަގެ ލޮލުކޮޅަށް ޖެހެންދެން އެ ފަތް ދިގުވެގެންވޭ. މީގެ މިއަންނަ ލާ އިލާހަ އިއްލައްލާހުގެ ވަރުގަދަކަން މިއަންނަނީ. ދެން އޭނާ ސުވާލު ކުރެވޭނެ ހެޔޮކަމެއް ކުރިންތޯއޭ؟ އޭނަ ބުނާނެ ނެތޭ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާ ނޫނެކޭ އެބައޮތޭ. ދެން ނެރެވޭނެ ކުޑަކުޑަ ބިޠާޤާއެއް. އެއަށް މިކިޔަނީ ކާޑެކޭ. ކުޑަކުޑަ ކާޑެއްގެ ލިޔެފަ މިވަނީ لا إله إلا الله. މިހާރު 99. ދިގު ފަތް، އޭނަގެ ލޮލުކޮޅަށް ނުފެނޭ އެ ފަތްތައް. ކޮންމެ ފަތެއް އެހާ ދިގު. އޭގެ ލިޔެފަ މިވަނީ އޭނަ ކޮށްފަ ހުރި ފާފަތައް. ދެން މި ނެރެނީ لا إله إلا الله ބިޠާޤާ، ކުޑަ ކުޑަ ފަތްކޮޅެއް. އޭނަ ބުނޭ ތީ ކޯޗެއް، ތިމަންނަ ކޮން ފައިދާއެއް ވާނެ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ އަންނާށޭ، މީޒާނަށް ކިރާލަން. އޭނަ ބުނާނެ، يا رب، އޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ما هذه البطاقة، މި ބިޠާޤާޔާ، މި ކުޑަކުޑަ ކާޑާ. وما هذه السجلات، މިއާ އެއްފަދަ ވަނީ ކިހިނެއްތޯ މި 99 ބޮޑު ސިންގާ ސިޖިއްލާތުތައް؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާނެ އެ އެއްޗެހި ކިރާލަން. ފުރަތަމަ އެޅެނީ އެ ސިޖިއްލާތުތައް، އެ ނުބައި ކަމުގެ ފަތްތައް. އެއްފަރާތަކަށް އެޅުނީމަ އޭތި އޮންނާނެ ބަރުވެފަ. ވާތުފަތަށް އެޅުނީމަ ބަރުވެފަ އޮންނަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެން އަމުރު ކުރައްވާނެ އެ لا إله إلا الله ލިޔެވިފަވާ ބިޠާޤާ އަނެއް ފަތަށް އަޅާލަން. އެޅި މީތި ބުރައިން ދަނީ. މިހާރު އަޅުގަނޑުމެން ނޭނގޭނެ ވަރަށް ބަރު އެއްޗެއް، ވަރަށް ލުއި އެއްޗެއް، މިސާލަކަށް މިޔަށް އެއްޗެއް އަޅާ، ތަންކޮޅެއް ބަރު އެއްޗެއް އަޅުގަނޑުމެން ކިރާއިރު އެއްޗެއް އަޅާފިޔާ އޭތި އުދިއްސާގެން ދާނެ. فطاشت السجلات. ޙަދީޘްފުޅުގަ އަންނަނީ އެ ފަތްތައް ބުރައިން ދިޔަ. وثقلت البطاقة. އެ ބިޠާޤާ، އެ ކާޑު ބަރުވިޔޭ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅާ އަޅާލާފިއްޔާމު އެހެން އެއްވެސް އެއްޗެއް ބަރެއް ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅޭ ބަރުވާނެ. އެހެންވީމަ މި ޙަދީޘްފުޅުތައް މިހިރީ، މި ޙަދީޘްފުޅުތައް މިހެން ހުރީމަ ކިޔާފަ އަޅުގަނޑުމެން ޢަމަލު ނުކޮށް އުޅެވޭކަށްނެއް. އެހެނީ، މި ޙަދީޘްފުޅުތަކާ، މިހެން ހުރި ޢާއްމު ޙަދީޘްފުޅުތަކާ މީގަ އެބަހުރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤައިދު ކުރައްވާ، ޝަރުޠު ކުރައްވާފަވާ ޙަދީޘްފުޅުތައްވެސް. އަލްޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ތަޢާލާ އެ ތާބިޢީ ބޭކަލެއް، ޢިލްމުވެރި ބޭކަލެއް. އެކަލޭގެފާނާ ސުވާލު ކުރެވެނީ، މި ޢާއްމު ޙަދީޘްތައް ނަގައިގެން މީހުން އެބަ އުޅެޔޭ، އެބަ ބުނެޔޭ، لا إله إلا الله ކިޔާ މީހަކު ސުވަރުގެ ވަދެއްޖެ ކިޔާފަ މީހުން ޢަމަލު ނުކޮށް އެބަ އުޅެޔޭ، ފާފަ ކުރަމުން އެބަ ހިނގައޭ. ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، من قال لا إله إلا الله، އެމީހަކު لا إله إلا الله ކިޔާފިއްޔާމު، فأدى حقها وفرضها، އެމީހަކު އޭގެ ޙައްޤާ، އެއަށްވާ ޙައްޤުތަކަށް، އެއަށްވޭ ޙައްޤުތަކެއް، އޭގެ ޙައްޤުތަކާ، އޭގެ ފަރުޟުތައް އަދާކޮށްފިއްޔާމު، دخل الجنة، އެމީހަކު ސުވަރުގެ ވަދެއްޖެ. އަދިވެސް ތާބިޢީ ބޭކަލުންގެ ތެރެއިން ވަރަށް މަޝްހޫރު ބޭކަލެއް، ޢިލްމުވެރި ބޭކަލެއް ވިދާޅުވަނީ، ވަހަބް ބިން މުނައްބިހް ރަޙިމަހުﷲ ތަޢާލާ. އެކަލޭގެފާނުގެ ކާރީގަ މީހަކު އައިސް މި ބުނަނީ، أليس مفتاح الجنة لا إله إلا الله؟ ސުވަރުގޭގެ ތަޅުދަނޑިއެއް ނޫންހޭ لا إله إلا الله އަކީ؟ އެކަލޭގެފާނު ވިދާޅުވަނީ، بلى، އެހެނޭ. لا إله إلا الله އަކީ އެ ތަޅުދަނޑި. ދެން އެމީހުންނަށް މި ފިލާވަޅު ދެއްވަނީ، ولكن ما من مفتاح إلا له أسنان. އެކަމު ތިބާއަށް ފެންނާނެ، ކޮންމެ ތަޅުދަނޑިއެއްގަ ވެސް ހުންނާނެ އޭގެ ދަތްތައް. އެ ދަތްތައް ހުރެގެންނޭ، އެ ދަތް ހުރެއްޖެ ތަޅުދަނޑިއަކުންނޭ އެތަނެއް ހުޅުވޭނެ. އެހެންވީމަ ޙަދީޘް މި ވިދާޅުވަނީ، فإن أتيت بمفتاح له أسنان فتح لك. ދަތްތައް ހުރި ރަނގަޅު ތަޅުދަނޑިއެއް ހިފައިގެން އައިސް އެ ތަޅަށް ލައްވައިފިއްޔާމު ހުޅުވޭނެ. وإلا لم تفتح لك. لم يفتح لك. އެހެން ނޫނީ އެ ތަޅުދަނޑިއަކުން ތިބާއަކަށް ހުޅުވައެއް ނުލެވޭނެ. މީގެ މާނަޔަކީ، لا إله إلا الله އަކީ ތަޅުދަނޑި. އޭގެ ދަތްތަކަކީ އޭގެ ޙައްޤުތައް އަދާކޮށްދޭންޖެހޭ ޙައްޤުތައް. މި ބައެއް ބޭކަލުން ވިދާޅުވެފަވޭ، لا إله إلا الله ގެ ޝަރުޠުތަކުގެ ތެރޭ، لا إله إلا الله ގެންނަ މީހަކު ގެންނަންޖެހޭ ޝަރުޠުތަކުގެ ތެރޭ ހިމެނޭ ހަތް ކަމެއް. އެ ހަތް ކަމަށް އަޅުގަނޑު މި ބަލާލާފަ މިއަދުގެ ދަރުސް ނިންމާލާނީ. ފުރަތަމަ ކަމަކީ، العلم ينافي الجهل نفيا وإثباتا. ފުރަތަމަ ކަމަކީ ޢިލްމެއް، އެ ޖަހުލު ފިލުވާލާ ޢިލްމު. އޭނަގެ لا إله إلا الله ކީމަ އޭގެ މާނަޔަކީ މުރާދަކީ ކޮބާކަން. لا إله إلا الله ކިޔާފަ އޭނަގެ މާނަ މުރާދު ނޭނގޭ ކަމަށް ވެއްޖިއްޔާ ކޮބާ؟ އޭނައަކީ އީމާންވެފަވާ މީހެއް ނޫން. އޭނަ ކިތަންމެ ގިނައިން ކިޔަސް، 1000 ފަހަރު ކިޔަސް، އޭނައަކަށް ނޭނގޭ އޭގެ މާނަ. މިސާލަކަށް، އަޅުގަނޑުމެންގެ ކައިރީގެ އަވަށްޓެރި ގައުމުތަކުގެ ހިންދޫއިޒަމްއާ ނުވަތަ މި ކަހަލަ ދީންތައް ހުންނަ، ޣައިރު ދީންތައް ހުންނަ ގައުމުތަކުގަ ތިބޭ ބައެއް މުސްލިމުންގެ ފަރާތުން އަޑު އިވޭ ބަސްތައް ހުރޭ. އެމީހުންގެ ތެރޭ ބައެއް މަޝްހޫރު ފިލްމް ސްޓާރުން ވެސް ބުނޭ، ތިމަންނަކީ މުސްލިމެކޭ، އެކަމަކު ތިމަންނަ ހުރިހާ ކަލާނގެތަކަކަށް ތަބާވަމޭ. ތިމަންނަ ހޯލީއާމަ ހޯލީ ވެސް ކުޅެމޭ. ތިމަންނަ ޕޫޖާ ވެސް ކުރަމޭ. ތިމަންނަގެ ދަރިން ވެސް ޕޫޖާ ކުރެޔޭ. ތިމަންނަ ބަގުވާނަށް ވެސް ތަބާވަމޭ. ތިމަންނަކީ މުސްލިމެކޭ. ތިމަންނަ އީދު ވެސް ފާހަގަ ކުރަމޭ، އީދު ވެސް ކުރަމޭ، ނަމާދު ވެސް ކުރަމޭ. ކިހިނެއް މިވަނީ؟ އޭނައަކީ މުސްލިމެއް ނޫން، މުޝްރިކެއް އޭނައަކީ. ކަނޑައެޅިގެން މުޝްރިކެއް އޭނައަކީ. އިސްލާމްކަމާ ޝިރުކާ ދޭތި އެކެއް ނުވާނެ. އޭނަ މާނަ ނޭނގެނީ لا إله إلا الله. لا إله إلا اللهގެ މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އިލާހަކު ނެތޭ. އޭނަ ނޭނގެންޏާމަ އެހިސާބުން އޭނަ މުސްލިމަކަށް ނުވޭ. ދެވަނަ ކަމަކީ، اليقين ينافي الشك. ދެވަނަ ޝަރުޠަކީ ޔަޤީންކަމެއް. އެ ޔަޤީންކަމަކީ އެއީ ޝައްކާ ވަހުމު ފިލުވާލާ ޔަޤީންކަމެއް. އެހެންމަ މިސާލަކަށް، އަޅުގަނޑުމެން ހިތަށް އަރަނީ، އަޅުގަނޑުމެން މިސާލަކަށް، ޝައިޠާނާ އައިސް ވައްދާ ވަހުމު. ޝައިޠާނާ އައިސް ވައްދާ ބައެއްފަހަރު ވަހުމުތައް. ޞަޙާބީ ބޭކަލުންނަށް ވެއްދި ވަހުމުތައް. ޞަޙާބީ ބޭކަލުން ސުވާލު ކުރައްވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް ވަޑައިގެން ޞަޙާބީ ބޭކަލުން ސުވާލު ކުރައްވާ، އޭ ނަބިއްޔާ، ތިމަންނަމެން ހިތުތެރެއަށް ޝައިޠާނާ ވަސްވާސް ވައްދޭ. ބައެއްފަހަރު އެ ކަލިމަތައް ތިމަންނަ ހިތުތެރެއަށް އަރާ ވާހަކަތައް ތިމަންނަމެން ޒިކުރު ކުރަން ބިރުގަނޭ. އެހާ ނުބައި ވަހުމުތައް ވައްދޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، وذاك صريح الإيمان. އެއީ އީމާންކަމުގެ ޞައްޙަކަމޭ ތިއިން އެނގެނީ. ޝައިޠާނާ އައިސް ވަސްވާސް ވައްދަން އުޅެނީ. ނިކަން ވިސްނަވާ، އަޅުގަނޑުމެންގެ އީމާންކަމަކީ ﷲ ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އިލާހަކު ނެތްކަމާ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ޙައްޤު ރަސޫލާ ކަމަށް، އެންމެ ފަހުގެ ނަބިއްޔާ ކަމަށް އަޅުގަނޑު މިތިބީ އީމާންވެ. އަޅުގަނޑުމެންގެ އީމާންކަމަކީ އުޙުދު ފަރުބަދަ ވަރުގެ ބޮޑު އީމާންކަމެއް. ޔަޤީން، ޔަޤީންކަންމަތީގަ އަޅުގަނޑުމެން މިތިބީ. ދެން ޝައިޠާނާ އެއްލާނެ ކުޑަކުޑަ ތީރު، ޝައްކުގެ ތީރު، ވަހުމުގެ ތީރު. ނިކަން ވިސްނަވާ، އުޙުދު ފަރުބަދަ ތީރެއް، ކުޑަކުޑަ ތީރެއް އެއްލާފި ކަމަށް ވެއްޖެއްޔާ، އެބަ ގެއްލުމެއް ވޭތޯ؟ ނުވާނެ، އެ ޖެހިފަ ވެއްޓޭނެ ދެއްތޯ؟ އެގޮތަށް އަޅުގަނޑުމެންގެ އީމާންކަމަކީ އެހާ ވަރުގަދަ އީމާންކަމެއް. އެ އީމާންކަން އޮންނަން ޖެހޭނެ. ދެން ޝައްކާ ވަހުމު ޝައިޠާނާ ވައްދާނެ. އެހެން ވެއްޖެއްޔާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، فلينتبه ولينته. އެ ހިސާބަށް ދިޔާމަ އިންތިބާހު ވާށޭ. ދަންނާށޭ ޝައިޠާނާ ކުރާ ކަމެކޭ. ولينته. ދެން ހުއްޓާލާށޭ. އަޢޫޛު ކިޔާށޭ. އެމަ އެ ޞަޙާބީ ބޭކަލުންނަށް ދަސްކޮށްދެއްވި ގޮތް. ތިންވަނަ ޝަރުޠަކީ القبول. މިއީ لا إله إلا الله، لا إله إلا الله އޭނަ ހިތުން ޤަބޫލުކުރުން. ޤަބޫލުކުރުން، އޭގަ ވާ މަދުލޫލުތަކާ، އޭގަ ވާ ވާޖިބާތުތަކާ އެއްޗެއް އޭނަ ޤަބޫލުކުރުން. ހަތަރުވަނަ ކަމަކީ الانقياد. އެ ކަންކަން އޭނަގެ ޙަޔާތުގަ ތަންފީޒު ކުރުން. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އިލާހު ކަމަށް ވާ ކަމަށް ވެއްޖިއްޔާމަ، އެހެން އިލާހަކު ނުވާ ކަމަށް އޭނަ އީމާން ވާ ކަމަށް ވެއްޖިއްޔާމަ، ﷲ އަމުރު ކުރެއްވި ގޮތަށް އޭނަ އުޅޭނެ. ﷲ ނަހީ ކުރެއްވި ގޮތުން އޭނަ ދުރުވާ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާމަ، އެއަށް މި ކިޔަނީ الانقياد. އެހެންމަ ޝަރުޠު ތެރޭގަ އެބަ ހިމެނޭ الانقياد، އޭނަ އެކަން ތަންފީޒު ކުރުން އޭނަގެ ޙަޔާތުގަ. ފަސްވަނަ ކަމަކީ الصدق ينافي الكذب. ތެދުވެރިކަމެއް ދޮގުވެރިކަން އެއްކިބާ ކޮށްލާ. ތެދުވެރިކަމެއް ދޮގުވެރިކަން އެއްކިބާ ކޮށްލާ. މިހާރު ޞިދްޤު، މުނާފިޤުންނަށް ދިމާވި މިކަން. މުނާފިޤުންނަށް ވީ ގޮތަކީ އެމީހުން ދޮގު ހަދައިގެން. އެމީހުން ﷲ އާ ﷲގެ ރަސޫލާ އީމާން ވާ ކަމަށް އެމީހުން ދުލުން ބުނަނީ، އެމީހުން ހިތުން ކާފަރު ކޮށްފަ ވަނީ. ހިތުން ތެދެއް ނުކުރޭ. އެހެންމަ ތެދުކުރުމަކީ އެއީ لا إله إلا اللهގެ ޝަރުޠުތަކުގެ ތެރޭ ހިމެނޭ ކަމެއް. والإخلاص ينافي الشرك والرياء. ދެން އިޚްލާޞްތެރިކަން އަންނަންޖެހޭ. އިޚްލާޞް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެ ކުރަނީ. އޭނަ ކުރާ ހުރިހާ އަޅުކަމެއް، އޭގެ ތެރޭ ރިޔާއާ ޝިރުކާ ހުރިހާ އެއްޗެއް އޭނަ ބޭރު ކުރަނީ. ހަތްވަނަ ކަމަކީ ލޯބި ކުރުން، المحبة. المحبة ينافي البغض والكره. ރުޅިވެރިކަން. އިސްލާމް ދީނަށް އޭނަ ރުޅިއަރާ ކަމަށް ވެއްޖެއްޔާ، لا إله إلا الله އޭނަ ރުޅިއަރާ ކަމަށް ވެއްޖެއްޔާ، އޭނަ ހިތުތެރޭގަ ނެތް އީމާންކަމެއް. އޭނަ ކުފުރަށް ލޯބި ކުރާ ކަމަށް ވެއްޖެއްޔާ ނެތް އީމާންކަމެއް. އެހެންވީމަ އޭނަ ފުރަތަމަ ކާފަރުވާން ޖެހެނީ ޠާޣޫތަށް. އެހެން އެއްޗެއްސަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައިވެރި ކުރެވި، ޝަރީކު ކުރެވި އެހެން ހުރިހާ އެއްޗަކަށް އޭނަ ކާފަރުވާން ޖެހޭނެ. ކާފަރުވުމަށް ފަހު ދެން އޭނަ އީމާން ވާން ޖެހޭ. އެހެންމަ ނަފީ އިސްބާތު މި ދޭތި މި އަންނަނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޤު ގޮތުގަ ލާ އިލާހަ އިއްލައްލާހު ކިޔައިގެން ތިބެ، އަދި އެ ކަލިމަ މަތީގަ އަޅުގަނޑުމެންގެ އެންމެ ފަހުގެ ނޭވާ ލާ ބައެއް ކަމުގަ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله.